Subscribe กดกระดิ่ง กดกระดิ่งด้วยนะคะ ไอ้ผา ผาเข้ามาที่มุกซื้อให้เป็นของขวัญปีใหม่เมื่อ 2 ปีที่แล้วอะ คือบ่เห็นเอามาใส่จักเทื่อ บ่มักบ่หรือจั่งใด น้อยใจเด้อนี่ โอ้ย มักจ้า แต่ว่าจะเก็บไว้ก่อน แล้วที่ของขวัญที่อ้ายซื้อให้น้องมุกเมื่อ 2 ปีที่แล้ว บ่เห็นน้องมุกเอามาใส่เลย อ้ายบ่เห็นน้อยใจ ของขวัญที่ไอ้ผาซื้อให้เมื่อ 2 ปีที่แล้ว แล้วมุกบ่เอามาใส่ อิหยังอะ อย่ามาตั๋วนะ ก็ประกันชีวิตนั่นเด้ บ่เห็นน้องมุกมาใส่เลย ไอ้ผาน่ะ เดี๋ยวเถาะ หยอกจ้า หยอกเล่นซื่อๆ ผ้าขาวม้าผืนเนี่ย อ้ายมักหลาย แต่ว่าอยากสิเก็บเอาไว้ใส่ตอนสงกรานต์ปีนี้ล่ะ แม่นบ่จ้า จ้า เอ๊ะ แล้วมื้อนี้เป็นวันอิหยังนะ จำได้บ่น้อ จำได้จ้า มื้อนี้เป็นวันอาทิตย์ มื้ออื่นก็สิเป็นวันจันทร์ ไอ้ผาน่ะ จำบ่ได้อีหลีบ่เนี่ย เครียดเด้เนี่ย โอ้ย หยอกจ้า จำได้จ้า มื้อนี้ก็เป็นวันเกิดเมียสุดที่รักของอ้ายนี่แหละจ้ะ แล้วบ่มีของขวัญบ่ มีจ้า อ้ายเตรียมไว้ให้เรียบร้อยแล้ว ใส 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 น้องมุกต้องหลับตาก่อน อ้ายฮักน้องมุกหลายเด้อ เป็นของขวัญที่ล้ำค่าแฮง เดี๋ยว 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 ไอ้เนี่ย รับเครื่องก่อน อย่าลืมเด้อ เกลือ น้ำปลา ผงชูรส กะปิ น้ำตาล หัวหอม กระเทียม ซีอิ๊วขาว พอ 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 พอจ้า น้องฝน เดี๋ยวอ้ายสิซื้อให้เบิดทุกอย่างเลย ที่เกี่ยวกับห้องครัวเลยน่ะ โอเคบ่ จ้า โอเค โอเค เดี๋ยว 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 อ้าย สิไปตลาดบ่ครับ เออ พอดีเลย เดี๋ยวผมฝากซื้อของจักหน่อย เอ้า ได้ติล่ะบักหล่า มึงสิซื้อหยังวะ เอื้อย ไปได้แล้ว เรื่องของผู้ชาย คือว่ามื้อนี้เป็นวันเกิดของน้องมุกอะนะ ก็เลยอยากฝากอ้ายไปซื้อเค้กให้แหน่ แล้วบอกร้านเพิ่นเขียนว่า เธอแก่ขึ้นอีกปีแล้วนะ ตรงข้างเทิง แล้วก็เขียนว่า แต่ก็วิเศษมาก ตรงข้างล่าง โอเค เดี๋ยวอ้ายจัดให้เลย ฝากเลยเด้อ โอเค เอาแล้วมึงบ่เอา BOM นำบ่ เออ ดีคือกัน ดีคือกัน ผมเอาสองขวด ก็ซั่นกูซื้อสี่ขวดเด้อ เผื่อกูนำ อ๋อ ได้ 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 โอเค เออ Happy birthday, happy birthday, happy birthday to you. สุดยอด สุดยอด เค้กเป็นตาแซ่บแท้ พ่อ เป็นหยังหน้าเค้กเขาคือเขียนจั่งซั่น เมียอ่านแล้วก็บ่เข้าใจ ใส่ มันเขียนว่าไงลูก เธอแก่ขึ้นอีกปีแล้วนะ ตรงข้างบน แต่ก็วิเศษมาก ตรงข้างล่าง ไอ้ยิน อีหยังเขียนแบบนี้ล่ะ ผมบอกว่า เธอแก่ขึ้นอีกปีแล้วนะ ให้เขียนอยู่ข้างเทิงเค้ก แล้ว แต่ก็ยังวิเศษมาก ให้เขียนอยู่ข้างล่างเค้ก โอ้ย เอา กูก็บอกให้มันเขียนแบบที่มึงบอกนั่นล่ะ แต่มันดันเข้าใจแบบนี้เอง กูละเบิดครับสิเว้า น้องมุก อย่าเครียดให้อ้ายนะ ความจริงแล้ว น้องมุกกับ ยังวิเศษ ทั้งข้างเทิงแล้วก็ข้างล่างคือเก่านั่นล่ะ อ้ายผา จะเว้าอิหยังเนาะ DOM ยาน้ำบรรเทาอาการปวดเมื่อย เป็นยาสามัญประจำบ้านแผนโบราณ ใช้ได้ทั้งชายและหญิง ของเขาดีจริงๆ ค่ะ DOM จัดจำหน่ายถึงหน้าประตูบ้านท่านแล้วทั่วประเทศ สนใจติดต่อตามที่อยู่ด้านล่างนี้เลยนะคะ